సభాయ నమః. పెద్ద గురీజీకి, నాతో పాటు పనిచేసిన మా సహా అధ్యాపకులకి, అలాగే మాతాజీలకి, అలాగే అప్పటి పిల్లలు ఇప్పటి పెద్దలు వాళ్ళందరికీ శుభాకాంక్షలు. అప్పటి పిల్లలకి ఇప్పటి పెద్దలకి అమ్మానాన్నలు అయిపోయారు అంటే మాకు మనవాళ్ళు పుట్టేసినట్టే. ఎందుకంటే మీరందరూ మాకు పిల్లలే కదా. మా మనవాళ్ళు వేరు, మీ అందరికీ పిల్లలు పుడితే సభ మధ్యలో మాకు మనవాళ్ళు పుట్టారు అని చెప్పుకోవడం చాలా ఆనందం అనిపిస్తుంది. ఎందుకంటే అబ్బాయిలకి భార్యలు వచ్చిన తర్వాత మా అమ్మాయి ఏం చేస్తుందయ్యా అని అడుగుతూ ఉంటాను నేను, వాళ్ళు ఫోన్ చేసినప్పుడు. అలాగే అమ్మాయిలు ఫోన్ చేసినప్పుడు మా అల్లుడు ఏం చేస్తున్నాడు అమ్మా అంటూ ఉంటాను నేను. సో మీరందరూ మాకు పిల్లలే కాబట్టి మీ అందరికీ శుభాశీస్సులు. ఇక నేను తెలుగు సంస్కృతం చెప్పాను మీ అందరికీ. ప్రస్తుతం విశాఖపట్నంలో శ్రీ చైతన్య కాలేజీ జూనియర్ కాలేజీలో సంస్కృతం లెక్చరర్గానే పనిచేస్తున్నాను ఇప్పటికీ. అయితే 2 భాషలు చెప్పాను కాబట్టి ఒక చిన్న రమేష్, కేదార్ రమేషేనా అంటే నాకు భయపడి పారిపోతున్నావా, లేకపోతే నేను చెప్పబోయేది భరించలేక పారిపోతున్నావా? అదేం లేదు కదా. అతను నా స్టేటస్ చూస్తూ ఉంటాడు, చెప్పాడు, కాంటాక్ట్లో ఉన్నాడు. సరే, సంస్కృత భాష నుండి పుట్టి పూర్ణయై వేయేండ్ల నుండి వెలుగు భాష ననయాది కవులకెన్నగా పూజ్యయై పేరునందిన ఎట్టి పెద్ద భాష పండిత పామరుల్ పరవశం బందగా వివిధ ప్రక్రియలలో వెలయు భాష ఎందరో పండితుల్ వందనములు సల్ప అంద చందాలతో అలరు భాష పలుకు పలుకున మధురిమలలుకు అలతి పదముల నడకల నలరు భాష వినగ వినగను వీనుల విందు భాష తేనెలొలికెడు సొగసైన తెలుగు భాష. సర్వభాషాణం మాతృభాష సంస్కృతం. అన్ని భాషలు సంస్కృతం నుంచే పుట్టాయి. మనందరికీ తెలుసు, నిత్యం మనం మాట్లాడేటువంటి తెలుగు భాషలో సంస్కృత పదాలే ఎక్కువ ఉన్నాయి. ఎందుకంటే తల్లి భాష కాబట్టి. ఇప్పుడు మన చుట్టూ మన చెట్లు ఉన్నాయి, మనం చెట్లు అంటున్నాం, ఇందులో అందరికీ పర్యాయ పదాలు తెలుసు. వృక్షము, తరువు, ఇవన్నీ అవన్నీ సంస్కృత పదాలే. వృక్షం అన్నా సంస్కృత పదమే, తరువు అన్నా సంస్కృత పదమే. ఒక చెట్టు అనేది మాత్రమే తెలుగు పదం. సో ఇప్పుడు అదే నేను సంస్కృతమే చెప్తున్నాను, ప్రస్తుతం తెలుగు చెప్పడం లేదు. అలాగే కొంచెం ఇంచుమించుగా సరస్వతి శిశు మందిరాల్లో ఆచార్యునిగా ప్రారంభించి 1988 నుంచి ప్రారంభించాను. 88 నుంచి అటు తూర్పుగోదావరి జిల్లా జగ్గన్నపేట ప్రధానాచార్యగా, నల్గొండ జిల్లా మిర్యాలగూడ శిశు మందిర్లో, అక్కడి నుంచి కోదాడ శిశు మందిర్లో, అక్కడి నుంచి ఆదిలాబాద్ శిశు మందిర్లో, అక్కడి నుంచి ఉట్నూరు శిశు మందిర్లో, ఉట్నూరు నుంచి కామారెడ్డి శిశు మందిర్ ప్రధానాచార్యగా, అక్కడి నుంచి మళ్ళీ సంగారెడ్డి శిశు మందిర్కి వెళ్ళి అక్కడి నుంచి బయటికి వెళ్ళాల్సి వచ్చింది. మా ఇద్దరి జీవన యాత్రలో ఇన్ని జిల్లాలు తిరిగాం. అందులో ఎక్కువ భాగం తెలంగాణ.
నేను పుట్టింది ఆంధ్ర అయినా నా శరీరంలో ఉన్నటువంటి ప్రతి రక్తపు బొట్టు పీల్చిన ఊపిరి 26 సంవత్సరాలు తెలంగాణలోనే గెలిచిపోయింది. ఆ 26 సంవత్సరాలలో ఉట్నూరులో 1998లో వచ్చాను. మన 10th క్లాస్ 2వ బ్యాచ్. ఆ 2వ బ్యాచ్కి వచ్చి మీ బ్యాచ్ తోటి ఇక్కడి నుంచి కామారెడ్డి వెళ్ళిపోయాను. మీదే లాస్ట్ బ్యాచ్ ఉట్నూరులో నాకు. అయితే ఇన్ని సంవత్సరాలలో ఇన్ని శిశు మందిరాల్లో తిరిగి ఇన్ని ఊళ్ళు తిరిగినా ఈ ఉట్నూరుతో ఉన్నటువంటి ఆ అనుబంధం నాకు పద్మమాతాజీకి ఇప్పటికీ ఎప్పటికీ, బహుశా మేము మరణించి పాడ మీద పడుకోబెట్టిన ఉట్నూరు ఉట్నూరు అంటామేమో నా డౌట్. అంత ఆప్యాయత నాకు ఇక్కడ లభించింది. ఇప్పటికీ ఇక్కడి నుంచి చాలామంది పేరెంట్స్ నారాజు గురూజీ, పద్మమాత అంటూనే ఉన్నారు. కిషన్ రెడ్డి గురూజీ నన్ను కావాలని 2వ బ్యాచ్కి నన్ను ఇక్కడికి తెచ్చుకున్నారు. అప్పుడు ఆయన ఎవరో ఆచార్యులు గారు ఉండేవారు మొదటి బ్యాచ్కి. నేను ఆదిలాబాద్లో పనిచేస్తుంటే సరే ఆయన మీద ఏదో సంథింగ్ ఉండడం వల్ల ఏమో నాకు ఆయన వద్దు, నాకు రావుల సూర్యనారాయణ గారు చెప్పారు, నాకు మంచి ఒక తెలుగు ఆచార్యని పంపించండి అంటే, ఈ లోపల మరి నేను అక్కడి నుంచి అక్కడ పనిచేస్తున్నా ఇక్కడ వినాయక చవితికి ఉపన్యాసం చెప్పడానికి వచ్చాను, నిమజ్జన కార్యక్రమానికి. సరే ఇవన్నీ చూసి తర్వాత ఒక వర్గకు కూడా వచ్చాను ఇక్కడికి ఆదిలాబాద్ నుంచి. అవన్నీ చూసి మిమ్మల్ని అడిగాను అని అన్నారు కిషన్ రెడ్డి గురించి. అయ్యో వచ్చాను కదండి, 2 సంవత్సరాలు అయింది, ఆదిలాబాద్లో ఉండనివ్వన్నాను. అదేం కుదరదండి, అంతా అయిపోయింది, మాట్లాడడం అయిపోయింది, మీరు ఇక్కడికి వచ్చేసేయడం అని. ఈ 5 సంవత్సరాలు ఇక్కడ ఉన్నటువంటి ఉట్నూరుతో నాకున్న అనుబంధం, అందులో ఈ బ్యాచ్తో ఉన్నటువంటి అనుబంధం చాలా అద్భుతమైనటువంటి అనుబంధం. ఎందుకంటే మొన్న కరోనా సమయంలో మా జాబులు తీసేశారు. తీసేసినప్పుడు ఇందులో ఉన్నటువంటి ఈ బ్యాచ్లో ఉన్న చాలామంది వాళ్ళు గురూజీ ఎలా ఉన్నారు ఏమిటి అని అడిగి, మీకు మేము ఉన్నాము, ఎంత ఆర్థిక సహాయమైనా మేము పంపిస్తామని అభినయ్ వీళ్ళందరూ నాకు ఫోన్లు చేసి వాళ్ళ వంతుగా నాకు పంపించేశారు. నిజంగా అసలు ఒకసారి మన సాక్షి ప్రేమకు రావుల సూర్యనారాయణ గారు అడిగారు, ఇలా ఉట్నూరు వచ్చారు, పిల్లలు మేము గుర్తు చేసుకుంటున్నారు అని. తర్వాత అడిగినప్పుడు పద్మమాతాజీ సూర్యనారాయణ గారితో అదే అంది, మాకున్న ఆస్తి అదేనండి, మాకు ఆస్తి ఉందో లేదో, డబ్బు ఉందో లేదో, పర్సలు ఏమున్నాయో లేదో తెలియదు, కానీ మేము చదువు చెప్పిన మా పిల్లలు వాళ్ళే మా ఆస్తి, మా పర్సులో ఉన్న రూపాయి నోట్లు వాళ్ళే, మా పర్సులో ఏమున్నా లేకపోయినా మాకు అక్కర్లేదు అని మేము సూర్యనారాయణ గారు చెప్తే ఆయన మంచి మాట చెప్పారు అని అప్పుడు అన్నారు. కామారెడ్డిలో ఈ సంభాషణ వచ్చింది. ఆ విధంగా ఈ బ్యాచ్తో నాకు చాలా అనుబంధం ఉంది. అలాగే ఇక్కడ ఒక గొప్ప విషయం ఏం సంపాదించామంటే, తెలుగులో 100కు 100 మార్కులు కూడా సాధించినటువంటి ఘనత మన ఉట్నూరుకే చెందింది. ఎందుకంటే ఇక మీకు ఎక్కడా కూడా అలా రాలా. అలాగే వేసవకాలంలో కూడా మీరు ఎక్కడికి వెళ్ళకండి గురూజీ అంటే, రామేష్ రాఠోడ్ గారి ఇంట్లో, ఎమ్మెల్యే గారి ఇంట్లో కిషన్ రెడ్డి గురూజీ మేము వాళ్ళకి సన్మానం అది కూడా చేయడం జరిగింది. వేసవకాలం కూడా సెలవుకి ఇక్కడ వెళ్ళలేదు, ఇక్కడే ఉన్నాం. సో ఇంతటి అనుబంధం నాకు ఉట్నూరుతో. ఈరోజు మీ అందరూ పిలవగానే మేమిద్దరం నిజం చెప్పాలి అంటే చాలా టైట్ పొజిషన్. నిన్న మాకు రిపోర్టింగ్ అంటే కొత్తగా కాలేజీకి వచ్చేటువంటి 10th అయినటువంటి పిల్లలు నిన్న రిపోర్ట్ చేస్తారు. వాళ్ళు అసలు సెలవు ఇవ్వరు. కాకపోతే మీరు ఇక్కడ సందీప్ మొట్టమొదటి ఫోన్ చేసి అడగగానే తప్పనిసరిగా వస్తున్నానని మాతాజీ మాట ఇచ్చేసింది. అప్పుడే చెప్పేసింది, మేము ఏ పరిస్థితుల్లోనైనా అక్కడే వెళ్ళాలి, వెళ్ళి తీరాలి. సరే నాకంటే ఇక్కడైనా అక్కడైనా
మీరు ఇందాక అనుకున్నట్టుగా ఆ క్రమశిక్షణ కాలేజీలు కూడా నేను నేర్చుకునే ఏదైతే క్రమశిక్షణ మీకు ఏదైతే చెప్పానో ఇప్పటికీ కూడా చైతన్య కాలేజీలో నా జోన్లో సాంస్క్రిట్ సార్ అంటే ఆ విలువ ఉంచుకున్నాను, ఆ క్రమశిక్షణ ఉంచుతున్నాను కూడా. అలాగే కను రెప్పతోనే వాళ్ళు అలాగే నడుస్తూ ఉంటారు. సో మనకి ఇంకా ఈ బ్యాచ్లో కాదు, ప్రతి క్లాస్లో కూడా నేను చెప్పామండి. ఇందాక చాలామంది ఇద్దరు ముగ్గురు చెప్పారు, రమేష్ కూడా చెప్పాడు, అనేక కథలు వేరే వేరే కూడా చెప్పేవారు. సబ్జెక్ట్కి సంబంధించి పుస్తకంలో ఉంటుంది, ఒక గైడ్లో ఉంటుంది. అది మీరు చదువుకుంటే కూడా మీరు చదువుకోగలరు, అర్థం కాకపోవడం అనేది కొద్దిగా గొప్ప ఉండొచ్చు. కానీ పుస్తకంలో లేనటువంటి విషయాన్ని, అంతర్గతమైనటువంటి విషయాన్ని మీకు తెలియచేయటమే ఏ ఆచార్యుడైనా, ఆయన గణితాచార్యుడు కావచ్చు, లేదా తెలుగు ఆచార్యులు కావచ్చు, లేదా ఒక సామాన్య శాస్త్ర ఆచార్యులు కావచ్చు, వాళ్ళు మాత్రం చేసేటువంటి ప్రతి పని అదే. పుస్తకంలో ఉన్నది చెప్పడం అని కాదు. ఆచార్యుడు లేకపోతే విద్యార్థి లేరు. ఎందుకంటే ప్రతి విద్యార్థి ఆచార్యుడి దగ్గర ఒక చిన్న విత్తనం లాంటి వాడే. ఆ విత్తనాన్ని ఏ ఆచార్యుడైనా తీర్చిదిద్ది వృక్షంగా తయారు చేసినప్పుడు ఆ వృక్షంలోంచి కాయలు పండ్లై అది సువాసనిస్తూ అందరికీ కడుపు నింపుతూ ఉంటే అప్పుడు ఆ ఆచార్యుడు పొందేటువంటి ఆనందం అంతా ఇంత కాదు. ఆ ఆనందాన్ని ఈవేళ మేము అనుభవిస్తున్నాం మీ అందరినీ చూస్తూ. అలాగే నేను క్లాసులో కూడా చాలాసార్లు చెప్తూ ఉండేవాడిని, మేము ఎన్ని సంవత్సరాలైనా మీరు మమ్మల్ని గుర్తుపడతారు, కానీ కొన్ని సంవత్సరాలు అయితే మేము మమ్మల్ని గుర్తుపట్టలేకపోవచ్చు. ఎందుకంటే మీకు మీసాలు గడ్డాలు అవన్నీ వచ్చేసి ఉంటాయి, పెద్ద పెద్ద అయిపోయారు, అమ్మ నాన్న అంటూ వెనకాల ఇచ్చేస్తూ ఉంటారు. కాబట్టి ఎప్పుడైనా ఇప్పటికైనా అప్పటికైనా ఒకటే చెప్తున్నాను, మీ వృత్తికి సంబంధించి కావచ్చు, లేదా మీకు సంబంధించినటువంటి వృత్తులకు సంబంధించిన వాళ్ళు కావచ్చు, ఎవరైనా సరే ఉంటే వాళ్ళకి మీ చేతనైన సహాయం చేయండి. నేను ఇప్పటికీ అదే చేస్తున్నాను, నేను ఆచరిస్తున్నాను. మీరు అందులో చాలామంది ఆచరించారు. దాన్ని నేను చాలా ఆ కరోనాలో ఇక్కడి నుంచి వచ్చినటువంటి వాళ్ళు పంపించినటువంటి ఇది ఎంత ఏమిటన్నది కాదు, ప్రేమతో పంపించింది. నాకు చాలా సంతోషం అనిపించింది. మనం ఈరోజు తిన్నటువంటి వాళ్ళు మీరు పదార్థాలు చెప్పచ్చు, కానీ ఆ పదార్థాలు రేపటికి ఉండవు. కానీ మాట మీరు మాకు శాశ్వతంగా ఉండిపోతుంది. ఈ సదవకాశాన్ని ఇచ్చి మాకు సంతోషాన్ని కలిగించిన మీ అందరికీ మరొకసారి శుభాశీస్సులు తెలియజేసుకుంటూ, ఒక్క చిన్న ఎవరో రాశారు, నేను రాయలేదు. అలాగే ఇందాక శ్రీలతన ఎవరు నేను రాసిన పాట ఒకటి, అది అప్పుడే ఎందుకో రాసి ఆ సరస్వతి నమస్తుభ్యం అనే శ్లోకం మీదనే చాలా పాఠాలు రాశాను. ఆ రాసిన దాంట్లో ఆమె ఇలా గుర్తుపెట్టుకొని అక్కడ ఇంకా వాళ్ళ స్కూల్లో ప్రతి స్కూల్లో కూడా చెప్తుందంటే చాలా సంతోషం అనిపించింది. అలాగే ఎవరో రాసింది ఏదో చిన్నది చదువుతా చూడండి, ఏదో పూర్వ విద్యార్థుల సమ్మేళనం అన్నమాట. అందులో బట్టబుర్రలు బాణపొట్టలు బోడిగుండులు బోసిన ఊవులు వేసుకుంటూ వచ్చేశారు నాటి బాల మగధీరులు. బారెడు జడ మురుడైనా వయసు పయబడి వన్నె తగ్గిన కొంటె చూపులలో వాడి తగ్గకుండా విచ్చేశారు ఆనాటి బాలిక నేటి నారీమణులు. పూర్వ విద్యార్థుల కలయిక అనగానే ఎగురుకుంటూ ఏదో లోకాల్లో తేలిపోతూ ఇక్కడికి రాగానే ఒరే తురే వాడు వీడు ఏమే వసే అనుకుంటూ కలబడుతూ కౌగులించుకుంటూ జ్ఞాపకాల పుస్తకాల పేజీలను గబగబా తడి చేసుకుంటూ అలనాటి అల్లర్లను అరమరికలు లేకుండా చెప్పుకుంటూ గతకాలపు తుంటరితనపు తప్పొప్పులు ఒప్పుకుంటూ భాషరాని భావాలను చూపులతో పంచుకుంటూ ఆనాటి ఆ విద్యార్థులు నేడు
పిల్లలు పెద్దలై పిల్లలతో రాంగా గురూజీలకు నమస్కరిస్తూ ఉంటే మా ఆశీస్సులను మీకు ఎల్లప్పుడూ అందించుతూ ఉండదముగాక. శుభం.